আল্লাহ, কুনবায় যাইতাম, এক চিন্তার মাঝে আছি। নাতি অকলর জ্বালায় পথেদি আটা যায় না। খালি দোয়া করিও দাদা, খালি দোয়া করিও। আইজ কুন পথে যাইতাম, দোয়া করতে করতে আমি হেরান। বুড়া মানুষ, এমনেও আটিতে পারি না, আর দোয়ার জ্বালায় ঠাই নাই। আইজ কুন পথেদি যাইতাম? যাইতাম গি আইজ মরাইর বাড়ির তলে দিয়া, যেতা বাটো আছে, ইতার পাল্লো আমি আর পারছি না। ও দেখি কুতুবালি দাদায় আইতরা। সালাম এখান দিলাইতাম। দিয়া বিয়ার দোয়াগু লইলিতাম। আসসালামু আলাইকুম। দাদাই বালা আছো নি? আমার লাগি দোয়া করিও, এগু ফুয়া পাইতাম। ওয়ালাইকুম আসসালাম রহমতুল্লাহি ওয়া বারকাতু। নাতি বালা আছি, তুমার লাগি বেশ দোয়া করমু, বুঝছো নি? এরকম আমার সময় নাই, আমি যাইয়ার গিয়া, বুঝছো নি? আউসান, রাস্তাঘাটো বড় খারাপ করিয়া রে বা। ইটা তো রাস্তার অবস্থা নাই। রাস্তার অবস্থা নাই। কিতা, কিতা বা, সিরাজ আলী, কিতা খবর? ইটা কইস না রে বা, কুতুব আলী, ও না হাল্লা সড়ক ফাঁক দেশ চাইবা। ও দেখো, অবস্থা নাই ইটা ফতর, ইটা মাথা নাই, অবস্থা নাই। ইটা ইলেকশন আইলে, ভোট আইলে কুনতা মাতো না নি কওছান? আমি মানে বালা না বেটা, দুই দিন বা করতে পারি না, বেমারি বেটা। ওটা কিছু মাতি ওখানো যাইতে। ও বা, ইটা গরুর ঘাস নিয়া যাইতাম। গরুর ঘাস নি? ওই। যা। যা, লা, গরু। কুতুব আলী, কুতুব আলী। যা। ফতর কাম করিস না। ফতর কাম আমি করতাম নি? ইটা তো ভোট আইলে সরকারে করতো। আমরা গাঁওত বিয়ার মেলা লাগিছে। ওই, ওই। কুতুব আলী ভাই, কুতুব আলী দাদারে যেন পাইন, আলি যে যেন পাইন, উনো বিয়ার দোয়া লওয়া। বিয়া আমিও তো দুই তিন দিন বিয়ার দোয়া লইয়া আরলাম। যাও বা, তুমিও লইয়া আরছো নি? ওই। দেখে তো আলি আমি রইছি একলা বাকি। ওই। সবে লইয়া আরছইন বিয়ার দোয়া, বিয়া করলে করউক্কা। ওই, ওই, খালি দোয়া লও। তে বন্ধু, বেদান্ত আড্ডা দিলাম। এখন যাইগি বাড়িত, চলো। তে চলো। কত আরেকবার যদি পাই, ওই, ওই। কুতুব আলী দাদার গেছে দোয়া লইমু। আর তুন বিছুয়া, তুন লইলে নি বিয়ার দোয়া? না। আয়, আমরা লেকিন লইবে বিয়ার দোয়া, আয়। কুতুব আলী দাদারে পাইলে লইমু আরেকবার। চলো, যাইগি আমরা। আসসালামু আলাইকুম দাদাজি। আসসালামু আলাইকুম দাদাজি। ওয়ালাইকুম আসসালাম। কিতারে নাতিন, কান থাকি আরায়? না, ও তো দোকান থাকি আইয়া। কান যাইতা দাদাজি? আমি ও ফুড়ির বাড়ি যাইতাম, হেরান অইয়া বারইছি। বুঝছো নি? হ্যাঁ। ও ফুড়িও তার বহুত দিন ওর দেখিয়ার না, দেখাত যাইয়ার। তে আমার পথ দেও। দাদাজি, আমরা একটা বিয়ার দোয়া দিয়া যাও। কিতারে, আইজ সারাদিন থাকি খালি বিয়ার দোয়া করতে করতে আমি হেরান। আচ্ছা যাও, আচ্ছা দোয়া করমু, যাও। বহুত দিন থাকি বিয়া করিয়ার না। যাও, আমি দোয়া করমু, যাও, বিয়া অইবো, যাও। আচ্ছা, তে করিও না নি? হেরান একবার দোয়া লইতে দিতে দিতে। আটিতে আটিতে পথ পড়ের না, ওলা গরম লাগের। কানো গো, ওই বেটি, ও জানেরা, গরম নি গো, বিটে জুয়াব লয় না, হেরান অইয়া আইয়ার। কানো গো, কানো গো, ডাকিতে ডাকিতে জুয়াব লয় না রে। কিতা অইছে? তোর মা কানো রে? মা মনে হয় কেমন ডাক্তারো গেছে। ডাক্তারো গেছে নি? ওই। আল্লাহ, হেরান অইয়া আইছলাম, লাগাল পাইতাম করি। আচ্ছা, আমি যাইয়ার গি, কাইল লাগাল পাইমু। যাইয়ার গি, বুঝছো নি, কইছ আইছলাম। হ্যাঁ। আসসালামু আলাইকুম, কুতুব আলী দাদা, ভালা আছো নি? ওয়ালাইকুম আসসালাম, ভালা আছি রে ভাই। দাদা, আমার লাগি দোয়া করিও, আমি এগু ফুয়া পাইতাম। ওই, আইজ কতদিন থাকি আমারে দোয়া করারে। তোর বিয়ার কতদিন অইছে রে? বিয়ার তো মাত কথা চলের দাদা। এই দোয়া করিও। চাও চান রে বা, চাও চান। বিয়ার কবে মাত কথা চলের, আইজ কতদিন থাকি আমারে দোয়া করারে। খালি দোয়ায় ফুয়া অয় না, বিয়া কার লাগে। আইজ কতদিন থাকি দেখছান তুই আমারে খালি দোয়া করারে। আমি দোয়া করতে করতে রাত তোরে আইজ, তোরে আর শিখাই দিতাম। উবা, উবা। চাও চান, আইজ কতদিন থাকি আমারে দোয়া করার। আমার বিয়ার মাত কথা চলের, আমারে দোয়া করাইতে করাইতে হেরান। চাও চান, দিবার লাখান দিছি আইজ। আর ইতা করতো না। কিতা অইছে? আরে চিল্লাও কি? কইস না রে খুরশেদ আলী। এখন গিয়া আমার বিয়া করছইন না, বুঝছত নি? বিয়ার দোয়া করতে করতে আমি শেষ। এখন গিয়া আমার বিয়া অইছে না। ওতা চিল্লাই চিল্লাই আইয়ার। ইতা তো ইতা কাম বালা না, ইতা বালা কররা নায়। আচ্ছা, আমি পাইলে তারারে বুঝাইয়া কইমু। বিয়ার আগে দোয়া লওয়া, ইটা তো জিনিসটা বালা নায়। ইতায় তো ইতা বুঝইন না। আচ্ছা। বুঝছত নি? আমারে একবার হেরান করি লিতরা। আচ্ছা, এখন যাইতায় কানো তুমি বাদিয়া? আমিও তো বাড়িত যাইতাম, বারইছি, হগুরে খাদা দিয়া, ও যাইয়ার বাড়িত। আমি তুরা যাইতাম ওবা দিয়া। কানো যাইতে? আমি ওবা যাইতাম ও মসুদ আলীর বাড়িত। মসুদ আলীর বাড়িত নি? ও, আপনে যাউক্কা গি ওবা দিয়া, আমি যাই গি ওবা দিয়া, আমার সময় নাই বেশি, আচ্ছা, তারে বুঝাইছ রে বা, আচ্ছা, বুঝাইছ। আচ্ছা। আমারে হেরান করি লিছইন, বুঝছত নি? আচ্ছা, আমি পাইলে পুরা বুঝাইছ রে বা। আমি বুঝাইমু তারারে। আমি হেরান ইতার দোয়া করতে করতে। হ্যাঁ। ও বুঝলাম কাইল হিদিন ওগে ওতা কয়। অইবো, অইবো, যাউক্কা, আপনে যাউক্কা গিয়া। আচ্ছা, আচ্ছা, যাইয়ার, তুমি বুঝাইছ। কিতা রে কালা জাকির, হুনিয়া যা চাইন। কুতুব আলীর কিতা তুরা খালি লাগালাগি করো দেখি, আর সালাম দেও। কিতা লাগি বেটালে, বুড়া বেটালে না, ইটা তো মনে হয় কোন আমার দাদা হিসাবে তুই তাহলে ঢং তামশা করি। ই বেটা নুয়ারি, আমারে বিচার দে নুয়ারি, যেন ভাই আমি করি আর কি ঢং, তাইন ইটা বিচার দিলে আমি আর জানি। আচ্ছা, আর তুরা কোনোদিন ই বেটালে করিও না। বাস আরে কালা জাকির, গাঁও দেশো বুড়া মাইনষর লাগি ঢং তামশা ইতা করিও না। কোন সময় কিতা অইবো, কিগে কোন সময় কাম বলাই দিবো কোন বুড়া মাইনষে। আর তুমরা যে শুরু করছো যে আর ই ঢং তামশা আর ই কুতুব আলীর লাগিয়া, আর করবে নি ইতা কোনোদিন? আমি যেটা করি না বা দাদা হিসাবে তান ঢং তুরা করি লিলাম, তে আমি তো জানি না, তখন তাইন বিচার আদালত দিলাইবা করি। ও, আরো মানষে ফুনছি করছইন অলা, অতারও বুঝাইছ। আচ্ছা, যাই রইছে, আর অইতো না ইলা ঘটনা। হ্যাঁ, আর করিও না ঢং তামশা ইতা। বুঝাই কইয়া ইলা আর অইতো না। আর কানো যাইতে যা, আর আমি ওগু যাইতাম বাদ দিয়া, আর কোনোদিন কুতুব আলীর লাগি ঢং করিও না। আচ্ছা, ঢং করিও না, তুমি তান কই আমার বাড়ি ঘরে বিচার উচার দিতা না।